นะพี่น้องครับ จบลงอย่างสมบูรณ์แบบนะครับ เอานางเอกให้ลุกแน่ป๊าด แต้วสุกัญญาคุ้มค่าเนาะ ฉากนี้ได้นอนตื่นหนึ่งพอดี พี่น้องครับ นิทานเรื่องบาปได้แก่ผู้ทำกรรมได้จับทุกหม่องทุกบ่อนนะครับ ขอบคุณไปยังพ่อค้าแม่ขายนำเด้อ ทุกท่านทุกร้านนะครับ อยู่เป็นหมู่สร้างสีสันในงานในสำหรับค่ำคืนวันนี้ ขอบคุณเจ้าหน้าที่ตำรวจเจ้าของพื้นที่ทุกท่านทุกนาย ขอบคุณท่านนายกเหมาอีกครั้งหนึ่งครับ พร้อมโดยทีมงานทุกๆท่านนะครับ พี่น้องที่ได้ร่วมกันจัดบุญมหากฐินให้ลูกหลาน ให้ระเบียบวาทะศิลป์ได้มาฉลองร่วมงานพี่น้อง กลับมาพบพ้อกันอีกครั้งหนึ่งเด้อ ลานเพลินหม่องนี้นะครับ พ้อกันอีกครั้งบ่โดนบ่นานครับ 31 ตุลาคม ปี 2569 นะครับ พ้อกันอีกครั้งหนึ่งกับงานของหมอต๋อยเนาะนะครับ แต่ว่าวันที่ 30 อยู่บ้านเฮา 30 อยู่บ้านเฮา เบิ่งหมอลำใจเกินร้อย แม่น ไปเบิ่งอยู่นำกันเนาะ น้องน้ำ สองมื้อต่อกัน จักสิได้เห็นตุ๊กตาอยู่เทิงเวทีล่ะ อยู่เทิงเวทีใจเกินร้อย เอาขอบคุณหลายๆครับ ทุกกำลังแรงใจจากพี่จากน้องครับ มื้อแลงไปพ้อกัน เอาล่ะ น้ำพิสัยกับมื้อแลง เอามาแต่เกาะ แลงอยู่บ้าน ทองหลาง ทองหลาง ครับ จ้ะ อยู่เส้นรอบเมืองทางพุ้น ตำบลหยังก่อน ตำบลบ้านหว้า บ้านหว้า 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 ตำบลบ้านหว้านะครับ อยู่ฝั่งทางสิไปพะยืนนะครับ เอาพี่น้องไปพ้อกันอีกครั้งหนึ่งกับบุญมหากฐินมื้อแลงกับระเบียบวาทะศิลป์เด้อ พี่น้องแฟนหมอลำทั้งหลายครับ วันนี้มือ 10 นิ้วลูกหลานขอย่อมือวันท่าไหว้ แฟนหมอลำทั้งหลายมีงานหน้าพ้อกันใหม่ แนวใดดีขอฝากไว้ พอได้ดอกซอยงาน และขี้ฮ้ายขอหลับตาเอื้อนอ่านไปปรับปรุง เพื่อพยุงมรดกวัฒนธรรมหมอลำเรื่อง พี่น้องเอ้ย วันนี้กบปีศิลาจากนอกกล้วย คือจั่งผักปีกล้วยสิไก่จากลาบแจว พี่น้องเบิ่งหมอลำฟังหมอลำระเบียบวาทะศิลป์แล้ว ผู้หลานสิเต้ยสั่งลาเด้อพี่น้อง เอาอย่าฟ้าทอดมาฟังงานเพลงงานหมอลำ กับพระเอกเสียงแจ๊ส แพทย์ พีรพัฒน์ พร้อมกับพระเอกเสียงสะออน ณเดี่ยว พงศธร แยกทางเพราะห่างเหิน ยามห่างไกลลับตา สัญญาก็เสื่อมความหมาย ตัวแปรแทรกซึมโดยง่าย สุดท้ายรักเราขาดกัน ทุกวันสองเราแยกทาง ทุกวันสองเราแยกทาง ขอส่งท้ายครับ อาฟ้อนพี่น้องโคกสีฟ้า อยู่ไกลเขาว่าไกลก็ลืม ขอยืมคำพูดให้บ่าวรำพัน เพราะว่าความรักของเราในปัจจุบัน เกิดจากคำพูดนั้นในวันที่ไกลห่างตา สัญญาว่าจะแค่ลมปาก ลมปากนั้นไม่มีหลักฐานตีตรา แค่ไกลห่างกันใจคนเปลี่ยนตามเวลา แล้วคำสัญญาก็จะนับแค่ลมปาก ตอนเข้าใจหรือคนจริงใจไหมมันกันต่อ ตอนทับไทยหรือคนจริงใจไหมมันกันต่อ คือกันต่อแล้วไปยังกระดำมาสร้างไอ้และนาง แต่สิทางกับเพื่อนแค่กัน คนสำคัญอย่าไว้ลำทางอย่างอาย ค่อยๆคลายเพราะเราไปกันเรื่อยๆ ค่อยๆแอบเดิน อาจเกิดเรื่องการสื่อสาร พออายุห่างก็มีคนเสียบเร็วพลาด พอกำแพงกันกีดกันให้เราแยกทาง แยกทางเพราะความห่างเหิน เส้นทางเดินนับพันที่ดาวร้าง กว้างคาร่มฟ้า ความรักเหมือนไอออกดาว มีเพื่อนร่วมทางอดไปให้ไป เลยขอฟ้าบอกคำสัญญาของอ้ายมาสู่ เลยขอฟ้าบอกคำสัญญาของอ้ายมาสู่ เอาสู่จะได้ประตูก็เลยจะมาใจ เลยใช่ไหมภาษาหัวใจความรัก แค่เพียงลมปากพูดแล้วก็จำได้ รักแท้ลูกใจยอมแพ้คนใกล้เอาใจ เหมือนเจ้ามีไว้ที่ลึกซึ้งในดวงใจของยาม เป็นแผลแผลใจอ้าย เป็นแผลแผลใจอ้าย อยาเจ้าของคิดว่าเจ้าเขาแล้วต้องการตัวที่ไหนแค่ไม่เคยมา รักเราเองว่าความหวังลง รักเราเองว่าความหวังลง ขอบคุณครับ น้องฟิล์มและชมพู่มอบความสุขให้พี่น้องช่วงนี้งานหมอลำ เอาที่สบายใจ ที่เธอสบายใจ ถ้าอยากจะไปก็ไม่มีใครเหนี่ยวรั้ง ที่ไม่มีสิทธิ์ที่จะคิดกักขัง ที่ทำให้ความหวังข้างหน้าหาดีก็คงต่อไป ดูแลทำทุกอย่างแล้วเพื่อเรา ยังมีเขาดีกว่านี้อีกใช่ไหม เอาโลดมาเอาที่สบายใจ ไปสาไป ต้องลาเจ้าจงไป ถ้าอยู่ด้วยกันมันทรมาน เป็นแม่บ้านบ่มีความสุขเป็นทุกข์ทั้งที อ้ายยอมหลีกทางเปิดใจให้เจ้าเต็มที่ พยายามทำสิ่งดีที่เคยมีต่อกันมา บ่ต้องย้านไปก่อนคนดอกนา บ่ต้องย้านไปก่อนคนดอกนา คันสิว่าไปแล้วดี บ่ได้รักเป็นสนใจ ก็อยากให้ละคนรู้เป็นสุขภัณฑ์ มีความสุขกว่าที่ผ่านมา เมื่ออยู่แล้วมันเป็นทุกข์ใจ อยู่ไปก็ไม่มีความหมาย ความรู้สึกที่เองก็อายแสนอาย ที่ดูแลเธอให้ดีที่สุดไม่ได้ เป็นผู้ชายดูไม่น่าศรัทธา เลือกเอาที่เจ้าสบายใจ ชีวิตจะไว้ยังพอมีเวลา สิทธิ์ของเธอเลือกเองที่ไม่ว่า หากเขาทอดทิ้งยังรอคอยซับน้ำตา ที่หวังให้กลับมาอ้ายคอยมาดูแล รับได้กับสิ่งที่เธอทำ ความเจ็บช้ำมีมากไม่เป็นไร เธอจะอยู่เคียงคู่กับเรา ยังให้อภัยเจ็บยังไงสักคน แค่ได้ละมันสุขใจเจ้า แค่ได้ละมันสุขใจเจ้า บ่ได้ บ่ได้ บ่ได้เลยล่ะ บ่อยากกลับหลังไปดูทาง เอาที่เธอคิดว่าสบายใจ พระเอกปูวัชระ พระเอกรถที่นั่นของเขาสำหรับพี่น้องครับ ขอบคุณมาดามหนึ่งด้วยนะคะ พอกันได้เลยอย่างซ้ำ ขอเสียงคนที่นั่งไปมือแดงเลยเร็ว เยี่ยม ซอย แล้วอ้าย สาวเพิ่นมาเบิ่งใจ ลึกๆ แล้วอ้ายอยากคิดฮอดเจ้าแท้ นางเอกแพรวากาฬสินธุ์ นางเอกกาละแม ขอบพระสวัสดีเราครับ ขอบคุณทุกความรักจากใจพี่น้องแฟนๆ เมืองขอนแก่นครับ ขอบคุณพี่น้องชาวโคกศรี ขอบคุณทุกแรงใจพี่น้องทุกๆ ท่านครับ นับมื้อถ้าออกพรรษาสิมาขออ้าย เพิ่นได้ว่าหัวใจ ขอความหมายมันสองแขน เดือนเมษาที่ผ่านมาก็ยังมาแต่งาน แต่ว่ายังบ่ลงมือขอ ออกพรรษาจะบ่เดินไปจนบ้าน ไปเสียหา ขอให้ทุกคนไปฟังกันเองว่า ไปอยู่กันมาเยี่ยมบ้าน อยวัชรินทร์ครับผม เป็นผู้หญิงสมฤดีของบ้านสวนพี่น้องครับ สาวน้อยเรียกร้อง เรียกร้อง พระเอกเสียงอ่อนของบ้านของน้องสวัสดีน้องครับ หนุ่มโรงไม้พ่ายรัก แรงไปใส่มาแล้ว อยู่โรงไม้ต้องแบกไม้ขึ้นรถ มีอะไรโยกส่งลูกค้าทุกวัน แอบนักสาวไว้โรงก็ไม่ว่า กอดกับพี่เลี้ยงน้องนักกินด้วยกัน โรงก็ได้มันอยู่ไม่ไกลเอิ้น โรงไม้เราไม่ได้นอน สาวโรงงอก็รักไม่เต็มใจ โรงไม้ไม่มีแน่นอน แอบสักน้องก็จะนอนอยู่ไทย รู้ว่าไม่ไกลมาเยี่ยมผู้สาวโรงงอ หนุ่มโรงไม้ โอ้ ไอ้หนุ่มโรงไม้ ก็เสียดายนะพาเงินไม่พอ หนุ่มโรงขึ้นเขาแย่งไปเลยพอ หนุ่มโรงขึ้นเขารวยเลยพอ แต่ถ้าเขาลงพอในเศร้าสุขใจ เสียแฮงหลุด โอ้ยแฮงหลุด สาวน้องตัวสาวลาย สู้พี่เอ๋ย บ่คิดว่าสิพายขึ้นไปได้จังใด ขึ้นแก่นไม้แม่ โอ้ยแม่ไม่พออยากจะอายคนหน้าตาดีเป็นขนมนมนมแย่ อุดรนะแม่ อุดร อุดร นุ่มดอกไม้ไทยรักของเป็นแท้ ลายเอาแย่จะนำหน้าแสดง ใจเป็นควันสรุปรอเรา ให้ของขวัญเจ้าสาวเป็นไป ทำแรงให้นุ่มดอกไม้ลอยได้ โอ้อักเห็นจะกำเป็นอย่างนี้ โอ้อักเห็นจะกำเป็นอย่างนี้ แต่นั้นเอ้ยเขามาทักแท็กซี่ ทุกทางกะเศร้า เลยต้องเข้าลงไปก็ตกงาน แต่พักเศร้าถามว่าอยู่ลงเขามานั้น มันใจให้ หัวใจให้ลงลงตึงลูกรอสาวลงรอหลอกอาย สิตายนะ กำดี กำดี โอ้ยน้อง โอ้ยน้อง ขอบคุณครับ เวลาเปิด เปิดเวลาพี่น้องวงการหนังพ้อกันไปครับ มื้อแรกพ้อกันที่บ้านทองหลาง เราเพิ่มวันนี้อีกครั้งหนึ่งกับระเบียบวาทะศิลป์นะครับ กับลูกจิ๋วกลับมาแล้ว อยู่รอดปลอดภัย คุณพ่อเขาร้องมาระเบียบวาทะศิลป์เด้อพี่น้อง พี่น้องพอเด้เนาะ มันเป็นสิบ่ได้มาเด้อเนาะ อย่าฟ้าวเปลี่ยนใจ จากวงใหม่และหนีไปจากกัน คงอีกไม่นาน รอบจอมขวัญ วงระเบียบสิมา ครับ สำหรับมื้อนี้ ขอแสดงความขอบคุณจากทีมงานระเบียบวาทะศิลป์ ขออวยพรให้พ่อแม่พี่น้องแฟนเพลง แฟนหมอลำ คณะเจ้าภาพ ตลอดทั้งเจ้าหน้าที่ทุกกำทุกฝ่ายทุกนายทุกหน่วย จงโชคดีและโชคดี โอกาสหน้าพบกันใหม่ สำหรับมื้อนี้ สวัสดีครับ มื้อแลงบ้านทอง